25년 결혼 생활 동안 우리는 한 번도 이런 식으로 관계를 가진 적이 없었다. 그의 손길은 거칠었고 키스는 형식적이었으며 무엇보다 그의 눈빛에는 내가 알던 사랑과 다정함이 완전히 사라져 있었다. 그는 마치 내 남편의 몸을 빌린 낯선 사람 같았다. 나는 아무 말도 할 수 없었고 그저 숨죽이며 그 시간이 끝나기만을 바랐다. 그의 무미건조한 행위가 끝났을 때 나는 등을 돌리고 조용히 눈물을 흘렸다. 내 남편은 항상 부드럽고 나를 존중했으며 우리의 관계는 깊은 애정으로 가득 차 있었다. 그런데 오늘 밤 모든 것이 달랐다. 침묵 속에서 나는 불안과 혼란에 휩싸였다. 대체 무슨 일이 있었던 걸까? 그는 출장에서 돌아온 지 얼마 되지 않았고 피곤해서 그런 거라고 애써 위로했지만 마음속 깊은 곳에서는 무언가 잘못되었다는 불길한 예감이 스멀스멀 피어올랐다. 그리고 그 불길한 예감은 며칠 후 전혀 예상치 못한 방식으로 현실이 되었다. 나는 우연히 남편 준호의 휴대폰에서 한 남자의 사진을 보게 되었다. 그는 준호와 똑같이 생겼지만 미묘하게 다른 표정을 짓고 있었다. 사진 아래에는 지훈이라는 이름이 적혀 있었다. 준호는 쌍둥이 동생이 없었다. 나는 그 사진을 보며 심장이 쿵 하고 떨어지는 것을 느꼈다. 그날 밤 나를 차갑게 안았던 그 남자는 준호가 아니었을지도 모른다는 끔찍한 생각이 머릿속을 스쳤다. 그 사진은 내가 겪은 낯선 밤의 비밀을 풀 열쇠처럼 보였다. 나는 올해로 48세. 서울 한복판에서 작은 갤러리를 운영하고 있다. 갤러리 이름은 고요한 오후다. 이름처럼 내 삶은 조용하고 평화롭고 예측 가능한 일상의 연속이었다. 남편 준호는 대형 건설 회사의 수석 건축가로 우리 집은 그의 성공과 더불어 견고하게 지어진 듯 보였다. 결혼 25년 차 우리는 두 아이를 훌륭하게 키워냈다. 아들은 뉴욕에서 유학 중이고 딸은 이제 막 결혼에 독립했다. 아이들이 떠난 후 넓은 집에는 나와 준호 둘만 남게 되었다. 처음에는 자유로웠지만 시간이 흐르면서 그 자유는 텅 빈 공간과 함께 내게 깊은 공허함을 남겼다. 준호는 언제나 성실하고 책임감이 강한 남편이었다. 하지만 어느 순간부터 우리는 서로에게 익숙해져 버렸다. 뜨거운 사랑은 잔잔한 우정으로 바뀌었고 대화는 줄어들었으며 일상은 매일 똑같은 패턴으로 반복되었다. 아침에 일어나면 나는 갤러리로, 준호는 회사로 향했다. 저녁 식사를 함께하고 잠시 TV를 보다가 각자의 공간으로 돌아갔다. 우리는 서로에게 편안함을 주는 존재였지만 더 이상 서로에게 궁금해하거나 설레는 마음은 없었다. 나는 가끔 갤러리 창밖으로 비 오는 풍경을 바라보며 옛날 생각을 했다. 연애 시절. 조은호는 서툴지만 열정적인 남자였다. 빗속에서 나를 기다리고 내가 좋아하는 그림을 찾아다니며 내게 선물해주던 그 시절의 그를 떠올리면 지금의 텅 빈 일상이 더욱 쓸쓸하게 느껴졌다. 우리의 관계는 마치 잘 만들어진 도자기 같았다. 겉으로는 아름답고 견고하지만 한번 금이 가기 시작하면 돌이킬 수 없는 파멸을 맞이할 수도 있었다. 그리고 나는 알지 못했다. 그 도자기에 이미 작은 균열이 생기기 시작했다는 것을. 그날 밤의 낯선 경험은 그 균열을 선명하게 보여주는 사건이었다. 나는 남편의 이상한 행동과 태도에 대해 생각했다. 그는 평소와 달리 갤러리 일에 대해 묻지도 않았고 나의 기분은 전혀 신경 쓰지 않는 듯했다. 그는 그저 자신의 몸을 섞고 싶어하는 남자처럼 보였다. 그날 이후 준호는 다시 평소의 준호로 돌아왔다. 다정하게 나를 안아주고 갤러리 일은 잘 되고 있는지 물었다. 하지만 나는 이미 그날의 기억 때문에 그를 온전히 믿을 수 없게 되었다. 그의 눈빛, 그의 손길, 그의 모든 행동에서 낯선 남자의 그림자가 겹쳐 보였다. 내가 알던 남편 준호와 그날 밤 나를 안았던 남자는 다른 사람이었다. 그리고 그 사진 속의 남자는 과연 누구였을까? 그 궁금증은 나를 미치게 할 것 같았다. 나의 불안은 점점 커져갔다. 나는 준호의 일거수일투족을 관찰하기 시작했다. 그의 출퇴근 시간, 휴대폰 사용 패턴, 그리고 그가 만나는 사람들까지
나는 내가 왜 이런 행동을 하는지 스스로에게 물었다. 내가 그를 의심하고 있었기 때문일까? 아니면 그날 밤의 낯선 경험이 너무나 충격적이었기 때문일까? 나는 답을 찾지 못했다. 그저 매일 밤 불안에 떨며 잠을 청했다. 그날 밤 나를 안았던 남자가 준호가 아니라는 확신이 내 마음속에 자리 잡았다. 하지만 나는 그 사실을 어떻게 증명해야 할지 알 수 없었다. 내 마음속의 의심은 점점 커져서 나를 갉아먹기 시작했다. 나는 내가 미쳐가는 것 같았다. 내가 갤러리에서 혼자 있을 때 나는 그 사진을 다시 보았다. 준호와 똑같은 얼굴. 하지만 눈빛은 달랐다. 준호의 눈빛은 언제나 차분하고 안정적이었다면 사진 속 남자의 눈빛은 어딘가 모르게 자유롭고 야성적이었다. 그 사진을 보는 순간 내 마음은 다시 한번 혼란에 빠졌다. 이 남자, 지훈이라는 사람은 과연 누구일까? 그리고 그날 밤 나에게 낯선 몸짓을 보였던 그는 정말 준호의 쌍둥이 동생이었을까? 나는 이 모든 미스터리를 풀기 위해 무의식적으로 행동하기 시작했다. 나는 내 인생에서 처음으로 준호에게 거짓말을 하고 약속을 만들었다. 이 거짓말이 우리의 관계에 어떤 파국을 가져올지 전혀 알지 못한 채 말이다. 서도추아 chuông vua Việt bằng tiếng Hàn. 1. 324. 장초 tiếp tục chuông thua. 반전 동크우트라 로이나이. 나는 갤러리 고요한 오후의 문을 열고 들어섰다. 늦은 오후의 햇살이 창을 통해 들어와 먼지 쌓인 공기 속에서 아름다운 빗줄기를 만들고 있었다. 마치 평화롭고 고요한 내 삶을 상징하는 것 같았다. 하지만 그 평화는 한없이 얇은 유리 조각처럼 위태로웠다. 나는 가방을 내려놓고 익숙하게 붓을 들었다. 캔버스 위에 물감을 섞는 행위는 늘 내게 위안을 주었다. 하지만 오늘은 물감도 붓도 내 마음의 동요를 가라앉히지 못했다. 남편 준호는 출장에서 돌아온 후 다시 평소의 준호로 돌아갔다. 그는 매일 아침 정해진 시간에 출근했고 저녁에는 정확히 6시에 현관문을 열고 들어왔다. 그가 현관에 들어서는 소리가 들리면 나는 부엌에서 저녁 식사를 준비하다 말고 멈칫했다. 혹시나 하는 마음에 그의 얼굴을 살폈다. 그의 눈빛은 언제나처럼 따뜻했고 나를 향한 미소는 다정했다. 하지만 나는 이미 그날 밤의 낯선 기억을 지울 수 없었다. 나는 그의 눈을 똑바로 쳐다보며 그날 밤의 일에 대해 물어볼까 망설였다. 하지만 입은 떨어지지 않았다. 그를 의심하는 내 자신이 싫었고 혹시나 그가 정말 아무것도 모른다면 나의 의심이 우리의 관계를 파괴할까 두려웠다. 그가 피곤해서 잠깐 실수한 거라고 스스로를 납득시키려고 노력했지만 마음속에 심어진 의심의 씨앗은 이미 뿌리를 내리고 있었다. 아이들이 떠난 후 우리 부부의 일상은 더욱 단조로워졌다. 나는 갤러리에서 혼자 시간을 보냈다. 가끔 손님들이 찾아와 그림에 대해 물어보기도 했지만 대부분의 시간은 혼자였다. 나는 캔버스 앞에서 멍하니 앉아 있거나 갤러리 주변을 산책하거나 아니면 그냥 갤러리 의자에 앉아 오가는 사람들을 구경했다. 그들의 표정, 그들의 걸음걸이, 그들이 입은 옷까지 나는 모든 것을 세밀하게 관찰했다. 마치 내가 그들의 삶을 훔쳐보는 것처럼 말이다. 하지만 그들의 삶을 훔쳐보면서도 나는 내 삶의 공허함을 채울 수 없었다. 나는 그저 텅 빈 껍데기 같았다. 나는 가끔 준호가 늦게 들어오는 날에는 혼자서 맥주를 마셨다. 늦은 밤, 거실 소파에 앉아 맥주를 홀짝이며 TV를 보았다. TV에서는 사람들이 웃고 떠들고 사랑을 하고 이별을 했다. 나는 그 모든 것을 무표정하게 바라보았다. 그들의 감정은 나와는 전혀 상관없는 일이었다. 나는 더 이상 슬퍼하지도 기뻐하지도 않았다. 나는 마치 감정을 잃어버린 로봇처럼 살고 있었다. 결혼 25년 차. 우리는 더 이상 서로에게 궁금해하지 않았다. 준호는 내가 어떤 그림을 그리는지, 나는 준호가 회사에서 어떤 프로젝트를 진행하는지 묻지 않았다. 우리는 서로에게 최선을 다하고 있다고 생각했지만 사실은 서로에게 무관심했다. 우리의 관계는 공허했다. 우리는 서로의 존재를 알고 있었지만 서로의 마음은 알지 못했다. 나는 준호가 나를 사랑한다고 믿었다.
하지만 그 사랑이 어떤 종류의 사랑인지 나는 알 수 없었다. 그것은 뜨거운 사랑이 아니라 그저 편안함과 익숙함에 불과했다. 나는 그 사실을 인정하고 싶지 않았지만 내 마음속 깊은 곳에서는 이미 알고 있었다. 그날 밤의 사건은 나에게 큰 충격이었지만 동시에 나는 희미한 희열을 느꼈다. 그 충격은 나에게 잃어버린 감정을 되찾아 주었다. 나는 불안했고 혼란스러웠고 심장이 뛰었다. 그 감정들은 불편했지만 나는 그 감정들이 나를 살아있게 한다는 것을 느꼈다. 나는 텅 빈 일상 속에서 나를 흔들어 놓을 무언가를 무의식적으로 갈망하고 있었던 걸까? 나는 내 마음속의 이중성을 이해할 수 없었다. 나는 한편으로는 준호와의 평화로운 삶을 지키고 싶었지만 다른 한편으로는 낯선 자극에 이끌리는 나 자신을 발견했다. 나는 갤러리를 정리하고 집으로 돌아오는 길에 공원을 가로질렀다. 벤치에 앉아 있는 노부부가 보였다. 그들은 서로의 손을 꼭 잡고 아무 말 없이 앉아 있었다. 그 모습은 내게 큰 위로가 되었다. 나는 준호와의 미래가 그들처럼 평화롭기를 바랐다. 하지만 동시에 나는 그들의 관계에서 느껴지는 텅 빈 공허함을 보았다. 그들은 서로에게 익숙해져서 더 이상 서로에게 특별한 존재가 아닌 것 같았다. 그 모습은 왠지 모르게 나의 미래처럼 느껴졌다. 나는 무의식적으로 한숨을 내쉬었다. 그때 나는 내 인생의 방향을 바꿀 사건을 겪게 되었다. 나는 갤러리 문을 잠그고 늦은 오후의 햇살을 맞으며 익숙한 길을 걷고 있었다. 그때 내 앞을 지나가던 한 남자가 멈춰서서 나를 돌아보았다. 나는 그의 얼굴을 보고 심장이 쿵 하고 떨어지는 것을 느꼈다. 그는 준호와 똑같이 생겼지만 그의 눈빛은 전혀 달랐다. 나는 그에게서 낯선 매력을 느꼈다. 그 남자와 나는 서로를 응시했다. 그는 내게 미소를 지었고 나는 그의 미소에 숨이 막혔다. 이 남자는 누구일까? 나는 이 남자가 내 삶에 어떤 변화를 가져올지 전혀 알지 못한 채 그에게 천천히 다가갔다. 그가 내 인생의 새로운 장을 열어줄 것이라는 것을 예감하지 못한 채 말이다. 나는 발걸음을 멈추고 그를 멍하니 바라보았다. 그는 준호와 똑같은 얼굴을 하고 있었다. 쌍꺼풀 없는 시원한 눈매, 오뚝한 콧날, 살짝 올라간 입꼬리까지. 나는 그를 보자마자 그날 밤 낯선 몸짓으로 나를 안았던 남자가 떠올랐다. 그는 준호가 아니었다. 준호는 지금 회사에 있어야 한다. 나는 혼란스러웠고 심장이 미친 듯이 뛰었다. 그는 나를 향해 천천히 다가왔다. 저기요. 그의 목소리는 낮고 부드러웠다. 준호의 목소리와 비슷했지만 어딘가 모르게 더 자유롭고 더 젊은 느낌이 들었다. 안녕하세요. 혹시 제 형수님 아니신가요? 나는 그의 말에 할 말을 잃었다. 형수님, 나는 그가 준호의 쌍둥이 동생이라는 것을 본능적으로 직감했다. 나는 그의 말에 고개를 끄덕였다. 네, 맞아요. 그는 환하게 웃었다. 안녕하세요. 형수님, 저는 지훈이라고 해요. 준호 형 쌍둥이 동생이요. 그는 내게 손을 내밀었다. 나는 그의 손을 잡았다. 그의 손은 준호의 손보다 더 따뜻하고 더 부드러웠다. 나는 그에게서 묘한 매력을 느꼈다. 준호와 똑같은 얼굴을 하고 있지만 전혀 다른 분위기를 풍기는 이 남자는 내게 낯선 설렘을 주었다. 우리는 근처 카페에 앉아 이야기를 나누었다. 지우는 자유로운 영혼의 예술가였다. 그는 세계 곳곳을 여행하며 그림을 그리는 화가라고 했다. 그는 마치 이야기꾼처럼 자신의 여행담을 들려주었다. 파리의 작은 골목에서 만난 노부부의 이야기, 남미의 뜨거운 태양 아래에서 겪은 모험담, 그리고 아프리카의 황량한 사막에서 본 별들의 이야기까지 그의 이야기는 나를 낯선 세계로 이끌었다. 나는 그의 이야기에 푹 빠져들었다. 나는 준호와 이렇게 깊은 대화를 나눠본 적이 없었다. 준호는 언제나 일과 가정에 충실했지만 그의 세계는 너무나 견고하고 예측 가능했다. 하지만 지우는 달랐다. 그는 위험하고 자유롭고 예측 불가능했다. 나는 그에게서 내가 잃어버린 젊음과 열정을 보았다. 형수님은 그림을 좋아하시는 것 같아요. 눈빛이 달라지시네요. 그가 내게 말했다.
나는 쑥스러워 웃었다. 네, 저는 갤러리를 운영하고 있어요. 아, 그래서 고요한 오후였군요. 형이 말해준 적이 있어요. 형수님은 그림을 그릴 때 가장 행복해 보이신다고. 그의 말에 나는 가슴이 먹먹해졌다. 준호가 내에 대해 이렇게 섬세하게 생각하고 있었다는 사실을 나는 몰랐다. 아니, 어쩌면 알고 싶지 않았을지도 모른다. 나는 준호의 안정적인 울타리 속에서 스스로를 가두고 그 안에서 편안함만을 추구했다. 그리고 나는 그 안에서 나의 감정을 잃어버렸다. 지훈은 내게 많은 질문을 했다. 어떤 그림을 좋아하세요? 가장 행복했던 순간은 언제였나요? 꿈이 있으신가요? 그의 질문들은 나의 내면을 파고들었다. 나는 그에게 내 꿈, 내 열정, 그리고 내 삶의 공허함에 대해 솔직하게 이야기했다. 나는 그와 이야기하면서 내가 얼마나 외로운지 깨달았다. 나는 내가 준호와 함께 살고 있지만 사실은 혼자였다는 것을 깨달았다. 지훈과의 대화는 나에게 위안을 주었다. 그는 나를 있는 그대로 받아들여 주었다. 그는 내게 강요하지 않았고 나를 판단하지도 않았다. 그는 그저 나의 이야기를 들어주었다. 나는 그에게서 준회에게서 찾을 수 없었던 따뜻함과 편안함을 느꼈다. 우리는 저녁 늦게까지 이야기를 나누었다. 나는 그에게서 떠나고 싶지 않았다. 나는 그와 더 많은 시간을 보내고 싶었다. 나는 그에게서 내가 잃어버린 모든 것을 되찾을 수 있을 것 같았다. 다음에 또 봬요. 형수님, 그가 내게 말했다. 네, 또 봬요. 나는 그에게 작별 인사를 하고 카페를 나섰다. 나는 밤거리를 걷는 내내 혼란스러웠다. 나는 지훈에게서 느낀 감정이 무엇인지 알 수 없었다. 그것은 사랑일까? 아니면 단순한 동정심일까? 나는 그날 밤 준호가 아닌 다른 남자에게서 느꼈던 감정의 정체를 알 수 없었다. 하지만 한 가지 분명한 것은 나는 지훈에게서 내가 잃어버린 무언가를 찾고 있다는 것이었다. 나는 그에게 이끌리고 있었다. 그리고 나는 이끌림이 나에게 어떤 파국을 가져올지 전혀 알지 못했다. 나는 집으로 돌아와 준호의 잠든 얼굴을 바라보았다. 그의 얼굴은 평화로웠고 나는 그에게서 익숙함과 편안함을 느꼈다. 하지만 나는 더 이상 그에게서 설렘을 느낄 수 없었다. 나는 그날 밤의 낯선 기억과 오늘 밤의 따뜻한 기억 사이에서 혼란스러워했다. 나는 두 남자, 준호와 지훈 사이에서 길을 잃었다. 나는 이 위험한 관계의 시작점에 서 있었다. 그리고 나는 이 관계가 나에게 어떤 비극을 가져올지 전혀 알지 못했다. 그날 이후 나는 지훈과 자주 만났다. 우리의 만남은 주로 갤러리 고요한 오후, 근처의 카페나 인적이 드문 공원에서 이루어졌다. 나는 그에게서 내가 잃어버린 모든 것을 되찾는 기분이었다. 지훈은 준호와는 전혀 다른 방식으로 나를 대했다. 준호가 나의 존재를 당연하게 여긴다면 지훈은 나의 작은 행동 하나하나에 관심을 보였다. 내가 어떤 그림을 그리는지, 오늘 점심은 뭘 먹었는지, 어떤 음악을 좋아하는지 그의 질문들은 내게 살아있는 기분을 느끼게 해주었다. 나는 지훈과 함께 있으면 내가 마치 20대 시절로 돌아간 것 같았다. 우리는 함께 미술관을 관람하고 갤러리 앞 작은 공원을 걸으며 시시콜콜한 이야기를 나누었다. 지훈은 내게 그림을 가르쳐 주었고 나는 그에게서 새로운 영감을 얻었다. 나는 다시 그림을 그리고 싶다는 열정을 느꼈다. 캔버스 앞에서 붓을 들고 있는 내 모습은 예전과는 달랐다. 나의 그림은 더욱 생동감 있고 감성적으로 변했다. 하지만 나는 이 관계가 위험하다는 것을 알고 있었다. 나는 준호의 아내였고 지훈은 준호의 쌍둥이 동생이었다. 나는 이 관계가 어떤 결과를 초래할지 전혀 알 수 없었지만 나는 이 낯선 감정에서 벗어날 수 없었다. 나는 지훈에게서 내가 잃어버린 사랑을 되찾고 싶었다. 그것은 준호와의 관계에서는 더 이상 찾을 수 없었던 감정이었다. 준호는 나를 사랑했지만 그것은 마치 오랜 친구를 대하는 것 같은 편안함과 익숙함에 불과했다. 하지만 지훈은 내게 설렘과 열정을 다시 가져다 주었다. 나는 지훈과의 만남을 준호에게 숨기기 시작했다. 나는 준호에게 갤러리 일이 바쁘다고 거짓말을 했다.
나는 준회에서 걸려오는 전화를 받지 않거나 늦게 답장했다. 나는 내 휴대폰에 있는 지훈과의 대화를 지우고 그의 사진을 숨겼다. 나는 점점 더 많은 거짓말을 하게 되었고 내 마음속의 죄책감은 점점 더 커져갔다. 하지만 나는 이 관계를 멈출 수 없었다. 나는 이 관계가 나에게 어떤 파국을 가져올지 알고 있었지만 나는 이 감정의 늪에서 벗어날 수 없었다. 나는 가끔 준호와 함께 저녁 식사를 할 때 그의 얼굴을 보며 지훈의 얼굴을 떠올렸다. 나는 두 남자 사이에서 혼란스러워했다. 나는 준호에게 미안했고 그에게 거짓말을 하는 내 자신이 싫었다. 하지만 나는 지훈에게서 느낀 감정을 버릴 수 없었다. 나는 이 관계를 계속하고 싶었다. 지훈은 내가 준호의 아내라는 사실을 알면서도 내게서 떠나지 않았다. 그는 내게 말했다. 형수님은 불행해 보여요. 나는 형이 형수님을 사랑하지 않는다는 걸 알아요. 형은 그저 형수님을 소유하고 싶어 하는 거예요. 나는 그의 말에 할 말을 잃었다. 나는 준호가 나를 사랑하지 않는다는 것을 믿고 싶지 않았다. 하지만 그의 말은 내 마음속 깊은 곳에 숨겨져 있던 진실을 끄집어냈다. 나는 준호의 아내로서의 역할에 충실했지만 나는 준호의 사랑을 받지 못했다. 나는 그저 그의 소유물에 불과했다. 지우는 내게 말했다. 나와 함께 가면 행복해질 수 있어요. 나는 형수님을 진심으로 사랑해요. 나는 그의 말에 흔들렸다. 나는 지훈과의 관계가 단순한 외도가 아니라 나를 불행에서 구원해줄 구원자라고 믿고 싶었다. 나는 지훈에게서 내가 잃어버린 모든 것을 되찾고 싶었다. 나는 그의 손을 잡고 그와 함께 떠나고 싶었다. 하지만 나는 그렇게 할 수 없었다. 나는 준호의 아내였고 나는 준호와의 관계를 지키고 싶었다. 나는 이 위험한 관계의 끝이 비극적일 것이라는 것을 알았다. 하지만 나는 이 위험한 관계의 늪에서 벗어날 수 없었다. 나는 지훈에게서 내가 잃어버린 모든 것을 되찾고 싶었다. 나는 이 관계의 끝이 비극적일 것이라는 것을 알았지만 나는 그에게서 벗어날 수 없었다. 나는 그에게서 내가 잃어버린 모든 것을 되찾고 싶었다. 나는 이 관계가 나에게 어떤 파국을 가져올지 전혀 알지 못한 채 지훈과 함께 새로운 길을 걷기 시작했다. 나는 이 길의 끝이 비극적일 것이라는 것을 알았다. 하지만 나는 이 위험한 관계의 늪에서 벗어날 수 없었다. 지훈과 나 사이의 관계는 단순한 감정적 교류를 넘어섰다. 우리는 사랑을 나누는 연인이 되었다. 준호는 여전히 매일 아침 출근하고 저녁에 돌아와 평온한 남편의 역할을 했다. 하지만 나는 이미 다른 세상에 살고 있었다. 갤러리 고요한 오후는 이제 지훈과 나의 비밀스러운 아지트가 되었다. 텅 빈 갤러리 안에서 우리는 숨 막힐 듯한 사랑을 속삭였다. 캔버스와 붓, 물감 냄새가 가득한 그 공간은 우리에게 새로운 생명력을 불어넣는 듯했다. 나는 지훈과 함께 있으면 내가 그토록 갈망하던 나 자신이 되는 기분이었다. 그는 내가 그린 그림을 보며 진심으로 감탄했고 나의 작은 꿈과 열정까지 귀 기울여 주었다. 지훈은 준획에서 느낄 수 없었던, 아니 25년 동안 잊고 지냈던 젊은 날의 열정을 다시 불러일으켰다. 그의 눈빛은 언제나 나를 향해 불타오르고 있었고 그의 손길은 내게 사랑받고 있다는 확신을 주었다. 하지만 나는 이 모든 것이 거짓 위에 세워진 성이라는 것을 알고 있었다. 나는 준호에게 매일 거짓말을 했다. 오늘 갤러리 일이 너무 바빠서요. 친구들과 저녁 약속이 있었어요. 준호는 아무 의심 없이 내 말을 믿었다. 그의 신뢰는 내게 깊은 죄책감을 안겨주었다. 나는 준호의 눈을 똑바로 쳐다볼 수 없었다. 그의 따뜻한 눈빛을 볼 때마다 내 마음은 갈기갈기 찢어지는 것 같았다. 죄책감은 나를 갉아먹었다. 나는 가끔 밤에 잠을 이루지 못하고 거실을 서성였다. 준호는 잠든 채 평화로운 숨을 내쉬고 있었고 나는 그 앞에서 한없이 초라해졌다. 나는 내가 사랑하는 두 남자 사이에서 길을 잃었다. 한 남자는 나에게 안정과 평화를 주었고 다른 한 남자는 나에게 열정과 삶의 의미를 되찾아 주었다. 나는 이 관계가 과연 어디로 향할지 알 수 없었다. 나는 이 관계의 끝이 비극적일 것이라는 것을 예감했다. 하지만
나는 이 낯선 감정의 늪에서 벗어날 수 없었다. 나는 이 관계가 나에게 어떤 파국을 가져올지 전혀 알지 못했다. 지훈은 내게 준호와 헤어지고 자신과 함께 떠나자고 했다. 형수님, 우리 이렇게 살 순 없잖아요. 형은 형수님을 소유하고 싶어 하는 것뿐이에요. 나랑 같이 떠나요. 내가 형수님을 진심으로 행복하게 해줄게요. 그의 말은 나를 흔들었다. 나는 그와 함께 떠나고 싶었다. 모든 것을 버리고 그와 함께 새로운 삶을 시작하고 싶었다. 하지만 나는 그렇게 할 수 없었다. 25년 동안 함께한 준호와의 관계, 그리고 아이들에 대한 죄책감은 나를 붙잡았다. 나는 이중적인 삶을 살았다. 낮에는 준호의 아내로, 밤에는 지훈의 연인으로 나는 이 두 가지 삶을 모두 유지할 수 있을 것이라고 믿었다. 하지만 나의 불안은 점점 더 커져갔다. 나는 작은 소리에도 놀라고 누군가 나를 쳐다보는 것 같아 주위를 살폈다. 나는 내가 미쳐가는 것 같았다. 나의 거짓말은 점점 더 복잡해지고 나는 그 거짓말 속에서 길을 잃었다. 어느 날 지우는 나에게 말했다. 형수님, 내게서 떠나지 마세요. 나는 형수님 없이는 살 수 없어요. 그의 눈빛은 간절했다. 나는 그를 떠날 수 없었다. 나는 그에게서 내가 잃어버린 모든 것을 되찾고 싶었다. 나는 그에게서 내가 잃어버린 모든 것을 되찾고 싶었다. 나는 이 관계가 나에게 어떤 파국을 가져올지 전혀 알지 못한 채 지훈과 함께 새로운 길을 걷기 시작했다. 나는 이 길의 끝이 비극적일 것이라는 것을 알았다. 하지만 나는 이 위험한 관계의 늪에서 벗어날 수 없었다. 나는 그에게서 내가 잃어버린 모든 것을 되찾고 싶었다. 나는 이 모든 것이 거짓 위에 세워진 성이라는 것을 알고 있었다. 나는 준우에게 매일 거짓말을 했다. 그의 신뢰는 내게 깊은 죄책감을 안겨주었다. 나는 이중적인 삶을 살았다. 낮에는 준호의 아내로, 밤에는 지훈의 연인으로 나는 이 두 가지 삶을 모두 유지할 수 있을 것이라고 믿었다. 하지만 나의 불안은 점점 더 커져갔다. 나는 작은 소리에도 놀라고 누군가 나를 쳐다보는 것 같아 주위를 살폈다. 나는 내가 미쳐가는 것 같았다. 나의 거짓말은 점점 더 복잡해지고 나는 그 거짓말 속에서 길을 잃었다. 나는 이 관계의 끝이 비극적일 것이라는 것을 예감했다. 하지만 나는 이 낯선 감정의 늪에서 벗어날 수 없었다. 나는 이 관계가 나에게 어떤 파국을 가져올지 전혀 알지 못했다. 준호의 행동은 미묘하게 달라졌다. 그는 전보다 더 일찍 퇴근했고 내게 더 많은 관심을 보였다. 나는 그의 이런 변화가 반가우면서도 불안했다. 혹시 그가 나의 비밀을 눈치챈 것은 아닐까? 나는 그의 작은 행동 하나하나에도 신경이 곤두섰다. 그는 내가 지훈과 만나는 날에는 어김없이 내게 전화를 걸었다. 여보, 오늘 일찍 들어와서 저녁 같이 먹자. 그의 목소리는 다정했지만 나는 그의 말에서 압박감을 느꼈다. 나는 지훈과의 관계를 정리해야 한다고 생각했다. 하지만 나는 그를 떠날 수 없었다. 지훈은 나에게 준회에게서 얻을 수 없었던 감정적 만족감을 주었다. 그는 내게 말했다. 형수님, 우리 이렇게 살 순 없어요. 형에게 모든 것을 말하고 우리 함께 떠나요. 그의 말은 나를 흔들었다. 나는 그와 함께 새로운 삶을 시작하고 싶었다. 하지만 나는 내가 준호에게 그리고 우리 아이들에게 저지른 죄를 감당할 수 있을까 두려웠다. 모든 것은 한순간에 무너졌다. 준호가 갑자기 출장을 떠나게 된 날이었다. 그는 평소처럼 짐을 꾸리고 현관을 나섰다. 여보, 잘 다녀올게. 보고 싶을 거야. 나는 그의 말에 거짓으로 미소를 지었다. 하지만 나는 그의 출장이 끝날 때까지 기다릴 수 없었다. 나는 지훈에게 전화를 걸어 우리 집으로 와달라고 부탁했다. 지훈은 늦은 밤에 우리 집으로 찾아왔다. 우리는 아무 말 없이 서로를 껴안았다. 나는 그의 품에서 편안함을 느꼈다. 나는 그의 품에서 내가 잃어버린 모든 것을 되찾는 기분이었다. 나는 그와 함께 새로운 삶을 시작하고 싶었다. 나는 그의 손을 잡고 그와 함께 떠나고 싶었다. 하지만 그때 현관문이 열리는 소리가 들렸다. 나는 심장이 쿵하고 떨어지는 것을 느꼈다. 여보, 나야. 핸드폰을 놓고 와서 준호의 목소리였다.
나는 지훈에게 재빨리 숨으라고 말했다. 지훈은 화장실로 숨었다. 나는 준호의 얼굴을 보고 심장이 미친 듯이 뛰었다. 그는 내게 미소를 지었고 나는 그의 미소에 숨이 막혔다. 나는 그에게 거짓말을 하고 싶었지만 입은 떨어지지 않았다. 여보, 왜 그래? 안색이 안 좋아 보이네? 준호가 내게 물었다. 나는 그에게 거짓으로 웃었다. 아니, 그냥 피곤해서. 준호는 내게 다가와 이마에 입을 맞추었다. 그때 화장실에서 지훈의 휴대폰 벨소리가 울렸다. 준호는 이상하다는 듯 화장실 문을 바라보았다. 누가 우리 집에 왔어? 그의 목소리는 차가웠다. 나는 아무 말도 할 수 없었다. 준호는 화장실 문을 열었고 지훈이 그 안에 서 있었다. 준호는 지훈의 얼굴을 보고 놀란 듯 눈이 커졌다. 그는 지훈과 똑같은 얼굴을 하고 있었고 똑같은 옷을 입고 있었다. 준호는 지훈을 보고 아무 말도 하지 못했다. 나는 그에게 모든 것을 말해야 한다고 생각했다. 하지만 나는 입이 떨어지지 않았다. 나는 그에게 말할 수 없었다. 지훈은 준호에게 말했다. 형, 안녕하세요. 오랜만이에요. 준호는 지훈의 말에 아무 대답도 하지 못했다. 그는 나를 바라보았고 나는 그의 눈빛에서 배신감과 분노를 보았다. 그는 내게 말했다. 여보, 이게 다 무슨 짓이야? 그의 목소리는 떨렸다. 나는 그의 질문에 대답할 수 없었다. 나는 그에게 거짓말을 하고 싶었지만 입은 떨어지지 않았다. 나는 그에게 모든 것을 말해야 한다고 생각했다. 하지만 나는 그에게 말할 수 없었다. 나는 그에게 말할 수 없었다. 나는 그에게서 눈을 돌리고 아무 말도 하지 못했다. 나는 그에게 모든 것을 말해야 한다고 생각했다. 하지만 나는 그에게 말할 수 없었다. 준호는 지훈을 쳐다보았고 지훈은 준호에게 말했다. 형수님은 당신과 불행했어요. 나는 형수님을 사랑해요. 준호는 지훈의 말에 아무 대답도 하지 못했다. 그는 나를 쳐다보았고 나는 그의 눈빛에서 배신감과 분노를 보았다. 그는 내게 말했다. 여보, 이게 다 무슨 짓이야? 그의 목소리는 떨렸다. 나는 그의 질문에 대답할 수 없었다. 나는 그에게 거짓말을 하고 싶었지만 입은 떨어지지 않았다. 나는 그에게 모든 것을 말해야 한다고 생각했다. 하지만 나는 그에게 말할 수 없었다. 나는 그에게 말할 수 없었다. 나는 그에게서 눈을 돌리고 아무 말도 하지 못했다. 나는 그에게 모든 것을 말해야 한다고 생각했다. 하지만 나는 그에게 말할 수 없었다. 나는 이 모든 것이 거짓 위에 세워진 성이라는 것을 알고 있었다. 나는 준호에게 매일 거짓말을 했다. 그의 신뢰는 내게 깊은 죄책감을 안겨주었다. 나는 이중적인 삶을 살았다. 낮에는 준호의 아내로, 밤에는 지훈의 연인으로 나는 이 두 가지 삶을 모두 유지할 수 있을 것이라고 믿었다. 하지만 나의 불안은 점점 더 커져갔다. 나는 작은 소리에도 놀라고 누군가 나를 쳐다보는 것 같아 주위를 살폈다. 나는 내가 미쳐가는 것 같았다. 나의 거짓말은 점점 더 복잡해지고 나는 그 거짓말 속에서 길을 잃었다. 나는 이 관계의 끝이 비극적일 것이라는 것을 예감했다. 하지만 나는 이 낯선 감정의 늪에서 벗어날 수 없었다. 나는 이 관계가 나에게 어떤 파국을 가져올지 전혀 알지 못했다. 준호의 얼굴은 순식간에 차갑게 굳어졌다. 그가 사랑하고 신뢰했던 아내, 그리고 혈육인 쌍둥이, 동생의 배신을 동시에 마주한 그의 눈빛은 깊은 절망과 분노로 가득 차 있었다. 그는 아무 말도 하지 않고 그저 지훈과 나를 번갈아 보았다. 그 침묵은 어떤 고함보다도 더 고통스러웠다. 마침내 준호가 입을 열었다. 그의 목소리는 낮고 갈라져 있었다. 둘이 언제부터야? 나는 대답할 수 없었다. 나는 그저 눈물을 흘렸다. 지훈은 준호의 질문에 당당하게 말했다. 형, 우리는 사랑했어요. 형수님은 당신과 함께 불행했어요. 형은 형수님을 소유하고 싶어 했을 뿐이에요. 지훈의 말은 준호의 분노를 폭발시켰다. 그는 지훈에게 달려들어 주먹을 날렸다. 지훈은 준호의 주먹을 피하지 않고 그대로 맞았다. 두 남자의 싸움은 순식간에 격렬해졌다. 나는 그들의 싸움을 말릴 수 없었다. 나는 그저 그들을 바라보며 울었다. 내가 저지른 죄의 대가가 이렇게 클 줄은 몰랐다. 결국 준호는 지훈을 내쫓았다.
다시는 내 앞에 나타나지 마. 너도. 그리고 너도. 그는 나를 손가락으로 가리켰다. 그의 눈빛은 나를 향한 사랑이 아닌 증오와 배신감으로 가득 차 있었다. 나는 그에게서 버려졌다는 것을 깨달았다. 나는 그에게서 버려졌다는 것을 깨달았다. 다음 날, 준호는 내게 이혼을 요구했다. 나는 너와 더 이상 살 수 없어. 그의 목소리는 차가웠고, 그의 눈빛은 나를 향한 모든 사랑을 잃어버린 듯 보였다. 나는 그에게 용서를 구했다. 준호야, 제발 한 번만 용서해줘. 하지만 그는 나의 말을 듣지 않았다. 용서. 너는 내게 돌아올 수 없는 강을 건넜어. 우리의 이혼은 조용하고 빠르게 진행되었다. 준호는 위자료도 재산 분할도 요구하지 않았다. 그는 그저 내게서 벗어나고 싶어 했다. 그는 우리 아이들에게 모든 것을 말했다. 아이들은 내게 전화를 걸어 엄마, 어떻게 그럴 수가 있어? 라고 소리쳤다. 나는 그들의 목소리에서 실망과 배신감을 느꼈다. 나는 그들에게 용서를 구했지만 그들은 나의 말을 듣지 않았다. 나는 모든 것을 잃었다. 나는 남편을 잃었고 아이들을 잃었고 나의 삶을 잃었다. 나는 25년 동안 내가 쌓아온 모든 것을 한순간에 잃었다. 나는 텅 빈 집에서 혼자 울었다. 나의 눈물은 멈추지 않았다. 나는 내가 왜 이런 선택을 했는지 이해할 수 없었다. 나는 왜 내가 준호와의 평화로운 삶을 버리고 지훈과의 위험한 관계를 선택했는지 이해할 수 없었다. 나는 지훈에게 전화를 걸었지만 그는 전화를 받지 않았다. 나는 그에게 문자 메시지를 보냈지만 그는 답장하지 않았다. 나는 그에게서 버려졌다는 것을 깨달았다. 그는 내게서 내가 잃어버린 모든 것을 되찾아 줄 것이라고 약속했지만 그는 나를 버렸다. 그는 내게서 내가 잃어버린 모든 것을 되찾아 줄 것이라고 약속했지만 그는 나를 버렸다. 나는 모든 것을 잃었다. 나는 준호의 아내로서의 삶을 잃었고 아이들의 엄마로서의 삶을 잃었다. 나는 텅 빈 집에서 혼자 울었다. 나의 눈물은 멈추지 않았다. 나는 내가 왜 이런 선택을 했는지 이해할 수 없었다. 나는 왜 내가 준호와의 평화로운 삶을 버리고 지훈과의 위험한 관계를 선택했는지 이해할 수 없었다. 나는 모든 것을 잃었고 이제 나는 혼자였다. 나는 내가 저지른 죄의 대가를 치러야 했다. 나는 이 모든 것이 거짓 위에 세워진 성이라는 것을 알고 있었다. 나는 준호에게 매일 거짓말을 했다. 그의 신뢰는 내게 깊은 죄책감을 안겨주었다. 나는 이중적인 삶을 살았다. 낮에는 준호의 아내로, 밤에는 지훈의 연인으로 나는 이 두 가지 삶을 모두 유지할 수 있을 것이라고 믿었다. 하지만 나의 불안은 점점 더 커져갔다. 나는 작은 소리에도 놀라고 누군가 나를 쳐다보는 것 같아 주위를 살폈다. 나는 내가 미쳐가는 것 같았다. 나의 거짓말은 점점 더 복잡해지고 나는 그 거짓말 속에서 길을 잃었다. 나는 이 관계의 끝이 비극적일 것이라는 것을 예감했다. 하지만 나는 이 낯선 감정의 늪에서 벗어날 수 없었다. 나는 이 관계가 나에게 어떤 파국을 가져올지 전혀 알지 못했다. 나는 텅 빈 집에서 혼자였다. 예전에는 이 집이 나의 안식처였지만 이제는 나를 짓누르는 감옥 같았다. 25년 동안 준호와의 추억이 깃든 가구와 소품들은 나를 비웃는 것 같았다. 거실 소파에 앉아 TV를 켰지만 아무것도 눈에 들어오지 않았다. 나는 내가 왜 이런 선택을 했는지 이해할 수 없었다. 나는 왜 내가 준호와의 평화로운 삶을 버리고 지훈과의 위험한 관계를 선택했는지 이해할 수 없었다. 나는 지훈에게 계속해서 전화를 걸었지만 그는 전화를 받지 않았다. 나는 그에게 문자 메시지를 보냈지만 그는 답장하지 않았다. 그는 내가 가장 힘들 때 나를 버렸다. 나는 그에게서 버려졌다는 것을 깨달았다. 그는 내게서 내가 잃어버린 모든 것을 되찾아 줄 것이라고 약속했지만 그는 나를 버렸다. 그는 내게서 내가 잃어버린 모든 것을 되찾아 줄 것이라고 약속했지만 그는 나를 버렸다. 나는 그에게서 버려졌다는 것을 깨달았다. 그는 내게서 내가 잃어버린 모든 것을 되찾아 줄 것이라고 약속했지만 그는 나를 버렸다. 나는 모든 것을 잃었다. 나는 준호의 아내로서의 삶을 잃었고 아이들의 엄마로서의 삶을 잃었다. 나는 텅 빈 집에서 혼자 울었다.
나의 눈물은 멈추지 않았다. 나는 내가 왜 이런 선택을 했는지 이해할 수 없었다. 나는 왜 내가 준호와의 평화로운 삶을 버리고 지훈과의 위험한 관계를 선택했는지 이해할 수 없었다. 나는 모든 것을 잃었고 이제 나는 혼자였다. 나는 내가 저지른 죄의 대가를 치러야 했다. 나는 이 모든 것이 거짓 위에 세워진 성이라는 것을 알고 있었다. 나는 준호에게 매일 거짓말을 했다. 그의 신뢰는 내게 깊은 죄책감을 안겨주었다. 나는 이중적인 삶을 살았다. 낮에는 준호의 아내로, 밤에는 지훈의 연인으로 나는 이 두 가지 삶을 모두 유지할 수 있을 것이라고 믿었다. 하지만 나의 불안은 점점 더 커져갔다. 나는 작은 소리에도 놀라고 누군가 나를 쳐다보는 것 같아 주위를 살폈다. 나는 내가 미쳐가는 것 같았다. 나의 거짓말은 점점 더 복잡해지고 나는 그 거짓말 속에서 길을 잃었다. 나는 이 관계의 끝이 비극적일 것이라는 것을 예감했다. 하지만 나는 이 낯선 감정의 늪에서 벗어날 수 없었다. 나는 이 관계가 나에게 어떤 파국을 가져올지 전혀 알지 못했다. 나는 갤러리 고요한 오후를 정리하기로 했다. 더 이상 그림을 그리고 싶지 않았다. 나는 갤러리의 모든 그림들을 팔고 갤러리 문을 닫았다. 나는 나의 열정을 잃었고 나의 삶의 의미를 잃었다. 나는 더 이상 내가 누구인지 알 수 없었다. 나는 그저 텅 빈 껍데기 같았다. 나는 혼자서 식사를 하고 혼자서 잠을 잤다. 나는 더 이상 아무것도 하고 싶지 않았다. 나는 그저 모든 것을 잊고 싶었다. 나는 내가 왜 이런 선택을 했는지 이해할 수 없었다. 나는 왜 내가 준호와의 평화로운 삶을 버리고 지훈과의 위험한 관계를 선택했는지 이해할 수 없었다. 나는 모든 것을 잃었고 이제 나는 혼자였다. 나는 내가 저지른 죄의 대가를 치러야 했다. 나는 이 모든 것이 거짓 위에 세워진 성이라는 것을 알고 있었다. 나는 준호에게 매일 거짓말을 했다. 그의 신뢰는 내게 깊은 죄책감을 안겨주었다. 나는 이중적인 삶을 살았다. 낮에는 준호의 아내로, 밤에는 지훈의 연인으로 나는 이 두 가지 삶을 모두 유지할 수 있을 것이라고 믿었다. 하지만 나의 불안은 점점 더 커져갔다. 나는 작은 소리에도 놀라고 누군가 나를 쳐다보는 것 같아 주위를 살폈다. 나는 내가 미쳐가는 것 같았다. 나의 거짓말은 점점 더 복잡해지고 나는 그 거짓말 속에서 길을 잃었다. 나는 이 관계의 끝이 비극적일 것이라는 것을 예감했다. 하지만 나는 이 낯선 감정의 늪에서 벗어날 수 없었다. 나는 이 관계가 나에게 어떤 파국을 가져올지 전혀 알지 못했다. 나는 도시를 떠났다. 모든 것이 나에게는 너무나 버거웠다. 나는 서울 근교의 작은 시골 마을에 집을 얻었다. 그곳은 모든 것이 느리고 조용했다. 나는 그곳에서 혼자였다. 나는 더 이상 아무것도 하고 싶지 않았다. 나는 그저 모든 것을 잊고 싶었다. 나는 내가 왜 이런 선택을 했는지 이해할 수 없었다. 나는 왜 내가 준호와의 평화로운 삶을 버리고 지훈과의 위험한 관계를 선택했는지 이해할 수 없었다. 나는 모든 것을 잃었고 이제 나는 혼자였다. 나는 내가 저지른 죄의 대가를 치러야 했다. 나는 이 모든 것이 거짓 위에 세워진 성이라는 것을 알고 있었다. 나는 준우에게 매일 거짓말을 했다. 그의 신뢰는 내게 깊은 죄책감을 안겨주었다. 나는 이중적인 삶을 살았다. 낮에는 준호의 아내로, 밤에는 지훈의 연인으로 나는 이 두 가지 삶을 모두 유지할 수 있을 것이라고 믿었다. 하지만 나의 불안은 점점 더 커져갔다. 나는 작은 소리에도 놀라고 누군가 나를 쳐다보는 것 같아 주위를 살폈다. 나는 내가 미쳐가는 것 같았다. 나의 거짓말은 점점 더 복잡해지고 나는 그 거짓말 속에서 길을 잃었다. 나는 이 관계의 끝이 비극적일 것이라는 것을 예감했다. 하지만 나는 이 낯선 감정의 늪에서 벗어날 수 없었다. 나는 이 관계가 나에게 어떤 파국을 가져올지 전혀 알지 못했다. 나는 시골 마을의 작은 밭에서 채소를 키우기 시작했다. 나는 흙을 만지고 씨앗을 심고 물을 주는 행위에서 평화를 느꼈다. 나는 내가 왜 이런 선택을 했는지 이해할 수 없었다. 나는 왜 내가 준호와의 평화로운 삶을 버리고
지훈과의 위험한 관계를 선택했는지 이해할 수 없었다. 나는 모든 것을 잃었고 이제 나는 혼자였다. 나는 내가 저지른 죄의 대가를 치러야 했다. 나는 이 모든 것이 거짓 위에 세워진 성이라는 것을 알고 있었다. 나는 준회에게 매일 거짓말을 했다. 그의 신뢰는 내게 깊은 죄책감을 안겨주었다. 나는 이중적인 삶을 살았다. 낮에는 준호의 아내로, 밤에는 지훈의 연인으로 나는 이 두 가지 삶을 모두 유지할 수 있을 것이라고 믿었다. 하지만 나의 불안은 점점 더 커져갔다. 나는 작은 소리에도 놀라고 누군가 나를 쳐다보는 것 같아 주위를 살폈다. 나는 내가 미쳐가는 것 같았다. 나의 거짓말은 점점 더 복잡해지고 나는 그 거짓말 속에서 길을 잃었다. 나는 이 관계의 끝이 비극적일 것이라는 것을 예감했다. 하지만 나는 이 낯선 감정의 늪에서 벗어날 수 없었다. 나는 이 관계가 나에게 어떤 파국을 가져올지 전혀 알지 못했다. 나는 아이들에게 편지를 썼다. 사랑하는 아들, 딸에게 엄마가 너희에게 씻을 수 없는 상처를 줘서 미안하다. 너희를 실망시켜서 미안하다. 하지만 나는 너희를 진심으로 사랑한다. 나는 너희에게 용서를 구하지 않는다. 나는 그저 너희가 행복하기를 바랄 뿐이다. 나는 편지를 보내고 답장을 기다렸다. 하지만 답장은 오지 않았다. 나는 내가 저지른 죄의 대가를 치러야 했다. 나는 이 모든 것이 거짓 위에 세워진 성이라는 것을 알고 있었다. 나는 준호에게 매일 거짓말을 했다. 그의 신뢰는 내게 깊은 죄책감을 안겨주었다. 나는 이중적인 삶을 살았다. 낮에는 준호의 아내로, 밤에는 지훈의 연인으로 나는 이 두 가지 삶을 모두 유지할 수 있을 것이라고 믿었다. 하지만 나의 불안은 점점 더 커져갔다. 나는 작은 소리에도 놀라고 누군가 나를 쳐다보는 것 같아 주위를 살폈다. 나는 내가 미쳐가는 것 같았다. 나의 거짓말은 점점 더 복잡해지고 나는 그 거짓말 속에서 길을 잃었다. 나는 이 관계의 끝이 비극적일 것이라는 것을 예감했다. 하지만 나는 이 낯선 감정의 늪에서 벗어날 수 없었다. 나는 이 관계가 나에게 어떤 파국을 가져올지 전혀 알지 못했다. 나는 밤마다 준호의 얼굴을 꿈에서 보았다. 그는 내게 미소를 지었고 나는 그의 미소에 눈물을 흘렸다. 나는 그가 나를 용서해 줄 것이라고 믿었다. 하지만 나는 그에게 돌아갈 수 없었다. 나는 그에게 내가 저지른 죄를 용서받을 수 없었다. 나는 그저 그를 잊고 싶었다. 나는 내가 왜 이런 선택을 했는지 이해할 수 없었다. 나는 왜 내가 준호와의 평화로운 삶을 버리고 지훈과의 위험한 관계를 선택했는지 이해할 수 없었다. 나는 모든 것을 잃었고 이제 나는 혼자였다. 나는 내가 저지른 죄의 대가를 치러야 했다. 나는 이 모든 것이 거짓 위에 세워진 성이라는 것을 알고 있었다. 나는 준호에게 매일 거짓말을 했다. 그의 신뢰는 내게 깊은 죄책감을 안겨주었다. 나는 이중적인 삶을 살았다. 낮에는 준호의 아내로, 밤에는 지훈의 연인으로 나는 이 두 가지 삶을 모두 유지할 수 있을 것이라고 믿었다. 하지만 나의 불안은 점점 더 커져갔다. 나는 작은 소리에도 놀라고 누군가 나를 쳐다보는 것 같아 주위를 살폈다. 나는 내가 미쳐가는 것 같았다. 나의 거짓말은 점점 더 복잡해지고 나는 그 거짓말 속에서 길을 잃었다. 나는 이 관계의 끝이 비극적일 것이라는 것을 예감했다. 하지만 나는 이 낯선 감정의 늪에서 벗어날 수 없었다. 나는 이 관계가 나에게 어떤 파국을 가져올지 전혀 알지 못했다. 나는 시골 생활에 익숙해졌다. 해가 뜨면 일어나 밭을 가꾸고 해가 지면 잠들었다. 나는 더 이상 아무것도 하고 싶지 않았다. 나는 그저 모든 것을 잊고 싶었다. 나는 내가 왜 이런 선택을 했는지 이해할 수 없었다. 나는 왜 내가 준호와의 평화로운 삶을 버리고 지훈과의 위험한 관계를 선택했는지 이해할 수 없었다. 나는 모든 것을 잃었고 이제 나는 혼자였다. 나는 내가 저지른 죄의 대가를 치러야 했다. 나는 이 모든 것이 거짓 위에 세워진 성이라는 것을 알고 있었다. 나는 준호에게 매일 거짓말을 했다. 그의 신뢰는 내게 깊은 죄책감을 안겨주었다. 나는 이중적인 삶을 살았다. 낮에는 준호의 아내로, 밤에는 지훈의 연인으로
나는 이 두 가지 삶을 모두 유지할 수 있을 것이라고 믿었다. 하지만 나의 불안은 점점 더 커져갔다. 나는 작은 소리에도 놀라고 누군가 나를 쳐다보는 것 같아 주위를 살폈다. 나는 내가 미쳐가는 것 같았다. 나의 거짓말은 점점 더 복잡해지고 나는 그 거짓말 속에서 길을 잃었다. 나는 이 관계의 끝이 비극적일 것이라는 것을 예감했다. 하지만 나는 이 낯선 감정의 늪에서 벗어날 수 없었다. 나는 이 관계가 나에게 어떤 파국을 가져올지 전혀 알지 못했다. 나는 가끔 도시로 나갔다. 나는 서울의 거리를 걷는 내내 혼란스러웠다. 나는 내가 왜 이런 선택을 했는지 이해할 수 없었다. 나는 왜 내가 준호와의 평화로운 삶을 버리고 지훈과의 위험한 관계를 선택했는지 이해할 수 없었다. 나는 모든 것을 잃었고 이제 나는 혼자였다. 나는 내가 저지른 죄의 대가를 치러야 했다. 나는 이 모든 것이 거짓 위에 세워진 성이라는 것을 알고 있었다. 나는 준호에게 매일 거짓말을 했다. 그의 신뢰는 내게 깊은 죄책감을 안겨주었다. 나는 이중적인 삶을 살았다. 낮에는 준호의 아내로, 밤에는 지훈의 연인으로 나는 이 두 가지 삶을 모두 유지할 수 있을 것이라고 믿었다. 하지만 나의 불안은 점점 더 커져갔다. 나는 작은 소리에도 놀라고 누군가 나를 쳐다보는 것 같아 주위를 살폈다. 나는 내가 미쳐가는 것 같았다. 나의 거짓말은 점점 더 복잡해지고 나는 그 거짓말 속에서 길을 잃었다. 나는 이 관계의 끝이 비극적일 것이라는 것을 예감했다. 하지만 나는 이 낯선 감정의 늪에서 벗어날 수 없었다. 나는 이 관계가 나에게 어떤 파국을 가져올지 전혀 알지 못했다. 나는 공원에 앉아 노부부를 보았다. 그들은 서로의 손을 잡고 아무 말 없이 앉아 있었다. 그들의 얼굴에는 깊은 주름이 새겨져 있었지만 그들의 눈빛은 따뜻했다. 나는 그들에게서 내가 잃어버린 모든 것을 보았다. 나는 준호와의 평화로운 삶을 버리고 지훈과의 위험한 관계를 선택했다. 나는 모든 것을 잃었고 이제 나는 혼자였다. 나는 내가 저지른 죄의 대가를 치러야 했다. 나는 이 모든 것이 거짓 위에 세워진 성이라는 것을 알고 있었다. 나는 준호에게 매일 거짓말을 했다. 그의 신뢰는 내게 깊은 죄책감을 안겨주었다. 나는 이중적인 삶을 살았다. 낮에는 준호의 아내로, 밤에는 지훈의 연인으로 나는 이 두 가지 삶을 모두 유지할 수 있을 것이라고 믿었다. 하지만 나의 불안은 점점 더 커져갔다. 나는 작은 소리에도 놀라고 누군가 나를 쳐다보는 것 같아 주위를 살폈다. 나는 내가 미쳐가는 것 같았다. 나의 거짓말은 점점 더 복잡해지고 나는 그 거짓말 속에서 길을 잃었다. 나는 이 관계의 끝이 비극적일 것이라는 것을 예감했다. 하지만 나는 이 낯선 감정의 늪에서 벗어날 수 없었다. 나는 이 관계가 내게 어떤 파국을 가져올지 전혀 알지 못했다. 나는 집으로 돌아와 캔버스에 앉았다. 나는 더 이상 아무것도 그리고 싶지 않았다. 나는 그저 모든 것을 잊고 싶었다. 나는 내가 왜 이런 선택을 했는지 이해할 수 없었다. 나는 왜 내가 준호와의 평화로운 삶을 버리고 지훈과의 위험한 관계를 선택했는지 이해할 수 없었다. 나는 모든 것을 잃었고 이제 나는 혼자였다. 나는 내가 저지른 죄의 대가를 치러야 했다. 나는 이 모든 것이 거짓 위에 세워진 성이라는 것을 알고 있었다. 나는 준호에게 매일 거짓말을 했다. 그의 신뢰는 내게 깊은 죄책감을 안겨주었다. 나는 이중적인 삶을 살았다. 낮에는 준호의 아내로, 밤에는 지훈의 연인으로 나는 이 두 가지 삶을 모두 유지할 수 있을 것이라고 믿었다. 하지만 나의 불안은 점점 더 커져갔다. 나는 작은 소리에도 놀라고 누군가 나를 쳐다보는 것 같아 주위를 살폈다. 나는 내가 미쳐가는 것 같았다. 나의 거짓말은 점점 더 복잡해지고 나는 그 거짓말 속에서 길을 잃었다. 나는 이 관계의 끝이 비극적일 것이라는 것을 예감했다. 하지만 나는 이 낯선 감정의 늪에서 벗어날 수 없었다. 나는 이 관계가 나에게 어떤 파국을 가져올지 전혀 알지 못했다. 나는 붓을 들고 캔버스에 물감을 섞기 시작했다. 나는 내가 왜 이런 선택을 했는지 이해할 수 없었다. 나는 왜 내가 준호와의 평화로운 삶을 버리고
지훈과의 위험한 관계를 선택했는지 이해할 수 없었다. 나는 모든 것을 잃었고 이제 나는 혼자였다. 나는 내가 저지른 죄의 대가를 치러야 했다. 나는 이 모든 것이 거짓 위에 세워진 성이라는 것을 알고 있었다. 나는 준에게 매일 거짓말을 했다. 그의 신뢰는 나에게 깊은 죄책감을 안겨주었다. 나는 이중적인 삶을 살았다. 낮에는 준호의 아내로, 밤에는 지훈의 연인으로 나는 이 두 가지 삶을 모두 유지할 수 있을 것이라고 믿었다. 하지만 나의 불안은 점점 더 커져갔다. 나는 작은 소리에도 놀라고 누군가 나를 쳐다보는 것 같아 주위를 살폈다. 나는 내가 미쳐가는 것 같았다. 나의 거짓말은 점점 더 복잡해지고 나는 그 거짓말 속에서 길을 잃었다. 나는 이 관계의 끝이 비극적일 것이라는 것을 예감했다. 하지만 나는 이 낯선 감정의 늪에서 벗어날 수 없었다. 나는 이 관계가 나에게 어떤 파국을 가져올지 전혀 알지 못했다. 나는 그저 나의 죄를 씻어내기 위해 그림을 그렸다. 나는 내가 저지른 죄의 대가를 치러야 했다. 나는 이 모든 것이 거짓 위에 세워진 성이라는 것을 알고 있었다. 나는 준우에게 매일 거짓말을 했다. 그의 신뢰는 내게 깊은 죄책감을 안겨주었다. 나는 이중적인 삶을 살았다. 낮에는 준호의 아내로, 밤에는 지훈의 연인으로 나는 이 두 가지 삶을 모두 유지할 수 있을 것이라고 믿었다. 하지만 나의 불안은 점점 더 커져갔다. 나는 작은 소리에도 놀라고 누군가 나를 쳐다보는 것 같아 주위를 살폈다. 나는 내가 미쳐가는 것 같았다. 나의 거짓말은 점점 더 복잡해지고 나는 그 거짓말 속에서 길을 잃었다. 나는 이 관계의 끝이 비극적일 것이라는 것을 예감했다. 하지만 나는 이 낯선 감정의 늪에서 벗어날 수 없었다. 나는 이 관계가 나에게 어떤 파국을 가져올지 전혀 알지 못했다. 추옹 와인, 모자우가 있었와 호황 트렁 혼난. 그날 밤 나는 남편 준호의 낯선 몸짓에 온몸이 얼어붙었다.